చాందోగ్య ఉపనిషత్తు శ్రీకృష్ణుడి గురించి ప్రధానంగా చెప్తుంది. ఉపనిషత్తులన్నింటిలోకెల్లా చిన్నది మాండూక్య ఉపనిషత్తు అని మనం చెప్పుకున్నాం. ఉపనిషత్తుల్లోకెల్లా అతి ప్రాచీనమైనది చాందోగ్య ఉపనిషత్తు. ఉపనిషత్తులన్నింటిలోకెల్లా అతి ప్రాచీనమైన ఉపనిషత్తు చాందోగ్య ఉపనిషత్తు. ఉపనిషత్తుల్లోకెల్లా అతి ప్రాచీనమైన ఉపనిషత్తు చాందోగ్య ఉపనిషత్తు. 108 ఉపనిషత్తుల్లో ఇదొకటి. ఇది శ్రీకృష్ణుడి గురించి ప్రధానంగా ఆయన ప్రస్తావనలు ఉన్నాయి. అలానే చాందోగ్య ఉపనిషత్తులో బాగా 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 గుర్తుపెట్టుకోండి, ధృతరాష్ట్రుడి ప్రస్తావనలు ఉన్నాయి. ధృతరాష్ట్రుడి ఈయన గురించి చాలా వివరణంగా చెప్పాం భారతంలో. మహాభారతం పాత్రలు ప్రదేశాలు మరి ఎంతవరకు చదువుతున్నారేమో చూడాలి. మరి ఆల్రెడీ ఎండోమెంట్ కమిషనర్వి 3 ఉద్యోగాలు వచ్చాయి. అవి వేరులేండి, అవి వేరు, ఇవి వేరు. ఈ 60 వేరు. వాటికి ఎన్ని డిగ్రీ అంటాడు అనుకున్న లా అడిగాడు అంటే అది గ్రేడ్ 1 అవి. మరి వాటికి రిటర్న్ టెస్ట్ ఎట్లా పెడతాడో చూడాలి. ఎన్నో ఇప్పుడు నోటిఫికేషన్ అది. సరే, ఎనీహౌ మనవి కూడా వస్తాయి. శ్రీకృష్ణుడు ధృతరాష్ట్రుడు మహాభారత యుద్ధ ప్రస్తావనలు చాందోగ్య ఉపనిషత్తులో ఉన్నాయి. అందువల్లే చాందోగ్య ఉపనిషత్తులన్నింటిలోకెల్లా అతి ప్రాచీనమైనదని మీకు నేను చెప్పడం. అలానే చాందోగ్య ఉపనిషత్తులో ప్రాణవాయువు గురించి కూడా డిస్కషన్ చేశారు. ప్రాణవాయువు గురించి కూడా డిస్కషన్ చేశారు చాందోగ్య ఉపనిషత్తులో. చాందోగ్య ఉపనిషత్తులో ప్రాణవాయువు కూడా డిస్కషన్ చేశారు. మీరు వింటున్నారు 81వ వీడియో. వేదాల పరిజ్ఞానం గురించి మీరు వింటా ఉన్నారు. 7వ చాప్టర్, 7th చాప్టర్ మీరు వింటా ఉన్నారు. ఇందులో భాగంగా ప్రాణవాయువు గురించి కూడా చాందోగ్య ఉపనిషత్తు డిస్కస్ చేస్తుంది, ప్రాణవాయువు సంబంధించి కూడా. అలానే చాందోగ్య ఉపనిషత్తు ఓంకారనాదం గురించి మొట్టమొదటిగా చెప్పింది. చాందోగ్య ఉపనిషత్తు ఓంకారనాదం గురించి మొట్టమొదటిగా చెప్పింది. చాందోగ్య ఉపనిషత్తు ఓంకారనాదం గురించి మొట్టమొదటిగా చెప్పింది. ఓంకారనాదం కూర్చోవాలండి, ఇక్కడ నాభి నుంచి రావాలి. ఓం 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 నాభి నుంచి రావాలి. సింహ గర్జన వలె రావాలి ఓంకారనాదం. అసలు దీని గురించి మొట్టమొదటిగా ప్రస్తావించింది చాందోగ్య.